வித்தாதுவோ பற்றற்ற கண்ணும் பசைமை புறம்பாரும் சுற்றத்தானே தன்னூலம். தமிழ் செல்வம் இல்லாத வறிய நிலையிலும் மாறாத அன்போடு தொடரும் உறவு உணர்வு சுற்றத்தாரிடமே కాణపடும். తెలుగు సంపదలేని బడి పల్లె కూడా వారని ప్రేమ అనుబంధాన్ని కొనసాగించే గుణం బంధువులలోనే ఉంది. മലയാളം സ്വത്തില്ലാത്ത ദരിദ്രാവസ്ഥയിലും മാറാത്ത സ്നേഹത്തോടെ ബന്ധം തുടരുന്ന ഗുണം ബന്ധുക്കളിൽ മാത്രമേ കാണൂ. ಕನ್ನಡ ಸಂಪತ್ತಿಲ್ಲದ ಬಡತನದ ಸ್ಥಿತಿಯಲ್ಲೂ ಬದಲಾಗದ ಪ್ರೀತಿಯಿಂದ ಬಂಧವೊಂದು ಮುಂದುವರಿಸುವ ಗುಣವು ಬಂಧುಗಳಲ್ಲೇ ಇರುತ್ತದೆ. తెలుగు సంపదలేని పేదరికంలో కూడా మారని ప్రేమతో అనుబంధాన్ని కొనసాగండరే. മലയാളം സുവബലരി മെതക്കുന്ന ബന്ധുക്കൾ ഒരാൾക്ക് ലഭിച്ചാൽ അതൊടുങ്ങാത്ത സമ്പത്തും വളർച്ചയും നൽകും. ಕನ್ನಡ ಪ್ರೀತಿ ವಾತ್ಸಲ್ಯವುಳ್ಳ ಗಂಡುರಡು ಒಬ್ಬನಿಗೆ ಸಿಕ್ಕಿದರೆ ಅದು ಎಂದಿಗೂ ಮುಗಿಯದ ಸಂಪತ್ತನ್ನು ಮತ್ತು ಏಳಿಗೆಯನ್ನು ನೀಡುತ್ತದೆ. తెలుగు సంపదలేని పేదరికంలో కూడా మారని ప్రేమతో అనుబంధాన్ని కొనసాగించే മലയാളം ബന്ധുത്തോടെ പഴക് സ്നേഹം കാണിക്കാത്തവന്റെ ജീവിതം ചിരയില്ലാത്ത കുളത്തിൽ വെള്ളം നിറഞ്ഞു പാഴാകുന്നതുപോലെയാണ്. ಕನ್ನಡ ಪಂಗುಗಳೊಂದಿಗೆ ಬೆರೆತು ಪ್ರೀತಿ ತೋರಿಸದವನ ಜೀವನವು ಏರಿಯಿಲ್ಲದ ಕೆರೆಯಲ್ಲಿ ನೀರು ತುಂಬಿ ವ್ಯರ್ಥವಾಗುವಂತೆ. തമേഗു സംതത്രത്താൽ സുற்றപ്പെട്ടൊഴുകൽ செல்வந்தாம் பெற்றத்தால் பெற்ற பயன் தமிழ் சுற்றத்தால் சூழப்பட்டு அவரோடு கூடி வாழ்வதே. ஒருவன் செல்வத்தை பெற்றதால் அடையும் உண்மையான பயனாகும். తెలుగు సంపదలేని ఆదరిస్తూ వారితో కలిసి జీవించడమే ఒకడు సంపదను పొందినందుకు లభించే నిజమైన ప్రయోజనం. മലയാളം ബന്ധുക്കളെ ചേർത്തു പിടിച്ച് അവരോടൊപ്പം ജീവിക്കുന്നതാണു ഒരാൾക്ക് സമ്പത്ത് ലഭിച്ചെടുകൊണ്ട് ഉമ്പയാകുന്ന യഥാർത്ഥ പ്രയോജനം. ಕನ್ನಡಾಳಂ ಬಂಧುಗಳನ್ನು ಜೊತೆಗೂಡಿಸಿಕೊಂಡು ಪರರೊಂದಿಗೆ ಬಾಳುವುದೇ ಒಬ್ಬನು ಸಂಪತ್ತನ್ನು ಪಡೆದದ್ದಕ್ಕೆ ಸಿಗುವ ನಿಜವಾದ ಪರ್ಲ. తెలుగు சம்பளித்தலும் சொல்லும் மாற்றின் அடுக்கிய சுற்றத்தால் சுட்டப்பரும் ஜமீர்புள்தலை உறுத்தலும் இன்சொல் கூறுதலும் செய்ய வல்லவனை அவனுடைய சொல்வத்தார் சூர்ந்து ஆதரவாக நிற்றல். తెలుగు అవసరమైనడు సహాయం చేస్తూ తీయని మాటలు మాట్లాడేవాని అదని എല്ലപ്പോഴും ജത്തോട്ടിയാകുന്താരു. മലയാളം ആവശ്യവും സഹായം നൽകുകയും മധുരമായി സംസാരിക്കുകയും ജയിമലിനെ ബന്ധുക്കൾ എത്തോടും ചുക്കൽക്കുറച്ച് തന്നട ಅಗತ್ಯ ಸಹಾಯವನ್ನು ಮಾಡುತ್ತೆ. ಎಂಪಾದ ಮಾತುಗಳನ್ನಾಡುವುದನ್ನು ಮಹರ ಬಂಧುಗಳಲ್ಲಿ ಯಾವಾಗಲೂ ಜೊತೆಯಲ್ಲಿ ಬೆಂಬಲಿಸುತ್ತದೆ. తెలుగు గొప్ప బాಳ గుణము నా పల్లపై కూడము నలాలి తెలిపే
ఎక్కువ మంది బంధువులను సంపాదించుకునేవారు నోకన్నా വേറെവരു ഉണ്ടരു മലയാളം മലികലാതയുധവും യേശുവെല്ലാരിവണ്ണു ഉദവം നീട്ടം കൂറുവാര കൊണ്ടു കൊലകയാൻ തടികം ಮದಾರವಾದ ವಾದಮಾಡ ಮತ್ತು ಕೋಪೊಲಿಲ್ಲದಿರುವವರಿಗಿಂತ ಇಚ್ಛಾದಿ ಬಂಡುರು